Kisa kisa mwtaini mungwi rang khatiwi tonlaimani. A rang sikokni mokolo kwlai kheno khogwi twlang thangjakha. Phasalni hor kuthugo Uttor Churilam Satsongo Ashram amchaio ex home guard sebok khlainai Krishna Duttoni mwtai nogo sikok hapkha, 20,000 rang khogwi twlang thangkha. Sawi mankha, Krishna Duttoni nok bwskango bini hotel tongmani. Hotel ri riwi kisa kisa khe mwtaini mungwi rang khatiwi tonlaijamani. A rang nono khogwi twlang thangkha sikok. Kok silchamung a sikok waisaya wainiya kwrwng kwrwng thai rogo thangwi manwi khwnwi khokjak, rang rok khokjak. O sikokno sikok phaiwi mwtai nokni rang bo khoka hwnwi kok silchamung. Yang Sri Krishna Duttoni bihik Sompa Dutto saka, 20,000 ni slai kwbang rang mwtaini mungwi tonijak tongmani. A rang khogwi twlang thangkha mwtai nogo habwi sikok tei mwtai nokbo ligi lagai khlai kwlang thangkha. Koktwma khwna kheno thang sogwi kha Bishalgarh thanani police. Sawi mankha Bishalgarh thanani police kok silchamung manwi a sikokni nogo rutugwi laikha. Police phaima saimanwi sikok aroni kharwi thangkha. আর ঠাকুর ঘরে চুরি হয়েছে, আমি তো দোকানে, এবারে তো অসুস্থ, এবারে পাও ভাঙে, এবারে উঠতে পারে না। উঠতে গেলে দরজাটা খুলছে, খুললে ঘরে এবারে চেক করছে যে এবারে ঘুমাইছে কি না ঘুমাইছে। এবার তো আমারে ডাক দিছে যে, "রিঙ্কুর মা, তুমি ঘরে আইছো নি?" আমি কই, "না, আমি তো আইছি না।" আইয়া দেখি এই দরজাটা খোলা, ঠাকুর ঘরের দরজাটা খোলা। ঠাকুর ঘরের দরজাটা খুললে দেখি লক্ষ্মীর ঘরটা ওই দিকের থেকে ওই দিকে আইয়া রইছে। আমি টাকা পয়সা আলগি দিছি, আলগি দিয়া দেখি কি এটা নিচে দিয়া ভাঙা। এই যে টেহা আসলো, তারপর নিচে সব কি 500 টাকার নোট। আমি কালী পূজা করি, সব সময় প্রতি বছর কালী পূজা করি। আমি এবার করতে পারতাছি না, ব্যবসা বাণিজ্য ভালো না। আমি অল্প কিছু কিছু টেহা থুই এটার ভিতরে, থুই আমি পূজা করি প্রতি বছর। এবার 2 বছর ধরে করতে পারতাছি না। এবার এই পাওটা ভাঙে অনেক টাকা খরচ হয়েছে। গিল ভেঙে নিছে? এই তো গিলের দরজাটা টান দিয়ে খুলে করে খুলে লাইছে, গিল ভাঙছে না। থানাতে খবর দিছেন নি? হ্যাঁ, এখন দিছি, এখন আইবো। কত হাজার টাকা হইবে আনুমানিক আসলো ব্যাংকের মধ্যে? এটা ব্যাংকের ভিতরে তো আমি 1 বছর ধরে টাকা দিতাছি, প্রতি বৃহস্পতিবার আমি থুইতাছি, আবার এমনিও থুইতাছি যে আমি খরচ করে নিলে তো আমি যাইবো গা, আমি 500 টাকা থুইয়া রাখলাম, আর এটা পূজা করতে পারাম। আমার কাছে টাকা নাই। এই জায়গাটার নাম কি? এই উত্তর চরিলাম। আপনার দোকানের নাম? হোটেল গোবিন্দ। ঘটনাটা আনুমানিক কয়টার দিকে হয়েছে? প্রায় 11টা, 11:30টা হইব। আমি দোকানে আগামীকাল আসলাম। রাত্রেবেলা? রাত্রিবেলা। আমি দোকানে আসছিলাম, দোকানে কয়েকজন কাস্টমার আসছিল, হেরারে ভাত দিতেছি, খাওয়ান দিতেছি, এরপর আমার ডাকতেছে, আমি আইতাছি। এলাকাতে রীতিমতো পুলিশ টহলদারি করেনি? এদিকে না, এদিকে দেখছি না। আর তো সকালবেলা সন্ধ্যার সময় দেখি, 8টার দিকে। রাত্রে পুলিশ টহলদারি নাই দিলে? 8টা, 8:30টার দিকে আইয়া তারা টহল দেয়। এই সময় তো চুরি হয় না, চুরি হয় তো রাত্রিবেলা ওই 10টা, 11টা, 12টা, এমনই তো চুরি হয়। তখন তো আইসে না, তখন তো লোকজন থাকে, আয়ে না। কোন সময় যে চুরি করছে এটাও কইতে পারি না, কিন্তু আমি ডাক দিছি বলে তো নামতে পারে না। এরপরে নাই মানে না, এ না আইসে আমার ডাকতেছে। আপনার স্বামীর নাম কি? কৃষ্ণ দত্ত। তিনি তো অসুস্থ। অসুস্থ, তাদের পা ভাঙা আজকে 4 মাস। আমি বহুত কষ্ট করে দোকান চালাই। আমি একা একা কি পারিনি? একটা মহিলা মানুষ দুইটা চারটে বেচা কিনি করে আমি চলি। সে রিটায়ারমেন্ট হয়ে পড়ছে। পেনশন পায় 2500 টাকা, এটা দিয়ে কি সংসার চলবো নি? আপনার হাজবেন্ড আগে কি কাজ করতো? আগে হোমগার্ডের চাকরি করতো।